నా పాపగారి కడుపు లోపల నాదా మనకు ఒక్కగారు ఒక్క కొడి కన్న లేక బాయే ఒక్కగారు ఒక్క వీటన్న లేక బాయే నాదా అయ్యో రామ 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 ఇల్ల ఈ కథా కాలక్షేపం నాదా మరి అప్పగల్లా ఏడవేని వారి ఇళ్ళల్లా కన్న తల్లి నాదవ్వ చచ్చిపోతున్నారా ఆ కన్న తల్లికైనా రాని ఆ కన్న కొడుకు ఉండబడికే ఆ కన్న బిడ్డ ఉండబడికే నానా ఆ తల్లి చచ్చిపోయినాడు ఆ ఒక్కగారు ఒక్క బిడ్డ ఉండబడికే నానా నా తల్లి రాదవ్వా నువ్వు ఎక్కడ వెళ్ళిపోతివే ఓ మాయలా నువ్వు ఎక్కడ వెళ్ళిపోతివే ఓ మాయలా నా తల్లిరా నా తల్లిరా బంగారు మోగవే నా తల్లి బంగారు మోగవమ్మ నా తల్లిరా బండల్ల బాలి వేసి ఓ అమ్మ బండల్ల బాలి వేసి ఓ అమ్మ సక్కారి మోగవే నా తల్లిరా బంగారు మోగవమ్మ నా తల్లిరా సెక్కల్ల బాలి వేసి ఓ మైలా సెక్కల్ల బాలి వేసి ఓ మైలా నువ్వు వెళ్ళిపోతివానే ఓ అమ్మ అయ్యో నువ్వు వెళ్ళిపోతివానే నా తల్లిరా ఏడాదికొక్కనాడే నా తల్లి ఏడాదికొక్కనాడే నా తల్లిరా బతుకమ్మ పండుగ నా తల్లిరో అయ్యా బతుకమ్మ పండుగ నా తల్లిరా నాకు బిడ్డ ఉన్నలాని నా తల్లిరా నాకు బిడ్డ ఉన్నలాని నా తల్లిరా పండుగ పప్పాలు వస్తే నా తల్లిరా పండుగ పప్పాలు వస్తే నా తల్లిరా మీ ఒక్క బిడ్డకేమి చెప్పి మీ కన్న కొడుకేమి చెప్పి పోతివేమో అయ్యో రామ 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 మంది పిల్లగల్లంతా అమ్మ అమ్మ అని పిలుస్తూ ఉంటే పిలిచడల్లా మకం చూడు చూడు అని ఓ తల్లి రాదవ్వా మంది పిల్లగాళ్ళు అమ్మ అంటే ఇస్తే ఎవరు వీళ్ళు మారి ఎవరు ఒక వెళ్ళినావా వెళ్ళిపోతూ ఉన్నా నా బిడ్డ వెళ్ళిపోతూ ఉన్నా నా బిడ్డ బిడ్డ రావ కన్న బిడ్డ మానసవ్వా రావ కన్న బిడ్డ మానసవ్వా నా కొడుక సాయి కృష్ణ సాయి కృష్ణ సాయి కృష్ణ సాయి కృష్ణ ముమ్మలాని కన్న గాని నా కొడుక ముమ్మలాని కన్న గాని నా కొడుక మీ రాత గారపోతి నా కొడుకు మీ రాత గారపోతి నా కొడుక బిడ్డ మానసవ్వా ఓ కొడుక సాయి కృష్ణ నాకు ఒక్క కొడుకు ఒక్క బిడ్డ అని సంబరపడ్డరాయ్యా మీరు పెద్ద కొడుక మీకు చదువు శాస్త్రాలు నేర్పించి మీకు లగ్గాలు వేసి కొడుక మీరు పిలిగడ తర్వాత ఎంతవరకున్నా కొడుక పోతా ఉన్నా అమ్మ లేదు అని కచ్చిన్నాడు నేను అది కచ్చిన్నాడు ఎడవోకే వింటూ అయ్యో రామ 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 అప్పటికా సాయి కృష్ణ నేను పోతున్నారా నువ్వు నాల సంపదన్నా నీ వెళ్ళిపోతున్నడే నారా అయ్యో రామ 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 ఒకరిని నన్ను వేసి నా భార్య ఒకరిని నన్ను వేసి నా భార్య నువ్వు వెళ్ళిపోతువానే ఓ బా అయ్యో నువ్వు వెళ్ళిపోతువానే ఓ బాబా రావా మన ఇద్దరు పిల్లగల్ల నా చేతులు పెట్టిపోతువా రామ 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 రామ
మన కొడుకుని ఏమన్నా అంటే మన బిడ్డలు ఒక్క మాట అంటే నానా మా తల్లి ఉంటే మాకు ఈ బాధ ఉండబోనాని ఆ చెట్టుకి వెళ్తారు నాదా ఓ బిడ్డ మనసవ్వని పోతున్నా మా అమ్మ లేదా ఇలా పోతుంది బిడ్డ నేను లేకున్నా కానీ నేనున్న నాటి ఓల మీరు బతుకుందే బిడ్డ అప్పటికా నరేషు కోడల స్రవంతి నేనెళ్ళిపోతున్న సాయి కృష్ణ నాతో కూడా ఓపు సందీపయ్యా బిడ్డ రావే కన్న బిడ్డ నేనెళ్ళిపోతూ ఉన్నా సంపదయ్యా నేనెళ్ళిపోతూ ఉన్నా సంపదయ్యా నా బిడ్డ మమతవ్వ నా బిడ్డ మమతవ్వ నేనెళ్ళిపోతూ ఉన్నా రాజన్న నేనెళ్ళిపోతూ ఉన్నా రాజన్న నా బిడ్డ మానసవ్వ నా బిడ్డ మానసవ్వ నా బిడ్డ ఆలక్య నా బిడ్డ రాము ఆలక్య నేనెళ్ళిపోతూ ఉన్నా నేనెళ్ళిపోతూ ఉన్నా నా బిడ్డ మృతవలసి పోతున్నా మా అమ్మ లేదా అని మా ఇంటి తోలవరవు పోతుంది బిడ్డ నేను అన్న కొడుకులు ఇద్దరు ఉంటాను నా కొడుకు నా బిడ్డ ఉంటుంది నేనున్న నాటి ఓల మీ తోడ పుట్ట చెల్లెల్లో చూసుకోయే బిడ్డలారా మీద కోడల ప్రవళిక నేనెళ్ళిపోతున్న కుమారు నా కోడల అఖిలవ్వ నేనెళ్ళిపోతున్నానన్య కోడల కావేరి మీరు పోతున్నా నా కోడల అనన్య నేనెళ్ళిపోతున్న కోడల్లారా నీకు మేర కోడలంటే ప్రేమలుండే మా అన్నగాని విలగల్లు మా తమ్ముని విలగల్లాని మాకు ఆపద చిన్నాడు అనుకుంటూ మమ్మీ పిల్లగల్లు అత్తారి వింత ఉంటే ఎవరు మాని అక్కయ్యల్లాని నేను పోతున్నా నాకు చెల్లె రాజేశ్వరి నేనెళ్ళిపోతున్నా అక్క రాజేశ్వరి ఓ అక్క లక్ష్మి నేనెళ్ళిపోతున్న రాజయ్య నా చెల్లె సునీతవ్వా ఓ మళ్ళీ సరయ్యా నేను పోతున్నానే అవ్వా అక్క రాజేశ్వరి మా చెల్లె రాగవ్వ లేదా అని లచ్చవ్వా నా ఇంటి తోలు పోతుంది నేను అన్న కొడుకు నేను అన్న ఇంట ఉంటుంది ఏదన్నా కట్టగాల వచ్చిన్నాడు చిల్ల చిల్ల ఓ మరవి సదన్న నేను పోతున్నా మా అక్క లేదా తోలు కుండే చెల్లరా మనం తల్లి కడపలకెళ్ళి నలుగురు ముడితే చెల్లె మీ నలుగురి కళ్ళకెళ్ళి నేను ఒక్కదాన్ని మర్చిపోతున్నా చెల్లెలా చెల్లెరావే సునీతవ్వ చెల్లెరావు సునీతవ్వ ఓ మరి సాలన్న రాజేశ్వరి నా ఆకాశ లక్ష్మి ఓ బావ రాజయ్య నేను పోతున్నా మా చెల్లె లేదా తోలు కూడా పోతుంది అక్క నేనున్న నాటి ఓల నా పిల్లగల్ల చూసుకొని పోండి అక్క ఓ అన్న భోజనల్లు ఓ 10 రూపా ఓ అన్న వీరస్వామి నేనెళ్ళిపోతున్న వదినేసు అన్న ఓ తమ్ముడా కుమారస్వామి మరలా వైష్ణవి తమ్ముడా సంతోషమత ఓ తమ్ముడా లక్ష్మీనారాయణ ఓ తమ్ముడా సంతోషి నేను పోతున్నరా రానికొక్కడాలు అన్న రాకెట్ల బండి కట్టే
మా అన్నగాళ్ళు ఉన్నారా అని మా తమ్ముడు ఉన్నారా అని అక్కడ మాకు రాకీలు పట్టుకొని వచ్చి చేతికి రాకీలు కట్టి చక్కెర గుడికలు పోతురు ఇళ్ళ రాకిట్ల మందు కట్టి అక్క వస్తారాని ఇళ్ళ వస్తారాని నేను పోతా ఉన్నా ఓ అన్న పోచవాళ్ళు ఓ కరువా నాన్న వీరసాని ఓ వర్ణమని పోతున్నా నా ఇద్దరు పిల్లగాళ్ళు ఉంటాను మా అటువంటి ఒక ఆడబిడ్డ పిల్లలని ఆశతోచి మీరు నేను లేని పిల్లగాళ్ళు నా పిల్లగాళ్ళు ఉంటాను వాళ్ళకేదన్నా బాధ వచ్చిన్నాడు నా మామలు ఉన్నారా అని నా ఆదినలు అటువంటి ఒక్క అత్తమ్మలు ఉన్నారా అని మీరు దాబుల కూర్చుంటే దైనారు ఎప్పుడు వదినమ్మా ఓ తమ్ముడా కుమారస్వామి నా మరదల వైష్ణవి తమ్ముడా సంతోషమవుతా నేను వెళ్ళిపోతున్న లక్ష్మీనారాయణ సంతోషు మా అక్క లేదా అని నా తోడు కూడా పోతుంది నేను లేకున్నా గాని నా కొడుకు నా బిడ్డకు నీ అక్షంతలు మా తల్లి పేరు పిల్లగళ్ళు ఉంటాను నేను లేకున్నా గాని మీరే తల్లి సాగుంది మీరే తండ్రి దానుకోండి అన్నా నా తల్లి కనుకవ్వ నేను పోతున్నా ఓ చిన్నమ్మ నేను వెళ్ళిపోతున్నా నాతో చూడబోకుంది చిన్న బాబు కనికయ్య చిన్నమ్మ రాజమ్మ ఓ నాన్న ఉండయ్యా నా తల్లి కనుకవ్వ నా బిడ్డ రాఘవా నాకు నలుగురు విలగల్లాని సంబరపడ్డదే బిడ్డ నాకు నలుగురు తల్లకెళ్ళి ఒక్కదాని వాసిపోదు అనే ఇటు అయ్యో రామ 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 ముందు నా వీడో ముందు నా బిడ్డ కుట్టాలనే నా వీడ ఎన్నో దేవుళ్ళ పూజ చేసి మిమ్మల్ని బిడ్డ కన్న కడుపు వీడు పెట్టి బిడ్డ కన్న కడుపు వీడు రేపు మేము చచ్చిపోతే బిడ్డ మా బొంద వీర మట్టేస్తాం అనుకుంటే మా పాప కాలి చేతులతోని నీ వంట వీర మట్టేసే కాలం వచ్చరే బిడ్డ నాన్న మొండయ్యా నా తల్లి కనకవ్వా ఓ చిన్న బాబు కనకయ్య నేను వెళ్ళిపోతున్నా నాతో కూడా ఓ చిన్నవ్వ రాజవ్వ నేను లేకున్నా గాని నా ఇద్దరు పిల్లగాళ్ళు ఉంటాను నా బిడ్డ పిల్లగాళ్ళని మీరు ఇప్పుడు కూర్చుంది గాలి చెప్పుంది నేనున్న నాటి వాళ్ళు చూసుకోండి వాళ్ళు పెరిగి పెద్దోళ్ళు అయ్యిండు మీరు ఇక్కడ అక్షంత వేసి లగ్గాలు పెళ్ళి అయ్యిందే అమ్మా అయ్యో రామ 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 ఓ మేనల్లుల్లాలని పోతున్నా ఓ మేనల్లుడ భాస్కరు ప్రవీణు రాజకుమారు మనదీపు నేనెళ్ళిపోతున్నా మనీతు మా అత్త లేదా అని తోడు కూడా పోతుంది పూలంటారాను నా బిడ్డ పైలం కొడుకు పైలం నేను ఉన్నా నాటి ఓలే చూసుకోండి బిడ్డను చూసుకోండి కట్టుకోను బట్టాలు ఇక్కడంతా నా బిడ్డను చూసుకోండి అవ్వలేని పిల్లగల్ల వేసి పోతున్నా తల్లి లేని పిల్లగళ్ళు తంగెళ్ళ వాళ్ళంటారు అయ్యవ్వలేని పిల్లగళ్ళు ఆగం మీరి బస్సులు అంటారు తల్లి లేని పిల్లగళ్ళు నా పిల్లగల్ల వేసి పోతున్నా నాతో కూడా పోకుంది నేనున్న నాటి ఓద చూసుకోండి ఓనాల ప్రాణేశ్వరి ఎల్ల కన్న తల్లి రాధవ్వ
పుట్టిండు నాదా అందుకే అంటారు నాదా సుతులు పుట్టేది ఎందుకంటే తల్లిదండ్రుల గతలు చేసదందుకంటారయ్యా ఉన్నావనది కన్నుండి తప్పించేవాడు కన్న కొడుకు అంటారు నాదా రేపు మనము చచ్చిపోతే మనకు తల కొడుకు పెట్టుటానికి ఒక్క కొడుకు లేడయ్యా ఆ ఒక్కగాను ఒక్క కన్న బిడ్డ మానస ఉన్నట్టయితే ఆ కన్న తల్లి చచ్చిపోతే కన్న తల్లి వినవాడి నువ్వు ఎక్కడెళ్ళి పోతువాడి ఆ కన్న బిడ్డ మానస ఏడవక ఈ వాడ కట్టలంతా చూసినా ఆ వాడ కట్టలంతా చూసి బిడ్డ మానసవ్వా మీ తల్లి ఆకలి చూపు రోజు పోకపోతుంది బిడ్డ మీరు పిరికలు అక్షంతలు వేసుకోకపోతున్నా ఆ కన్న బిడ్డ ఏడవంగనాదా వాడ కట్ట తల్లులంతా ఏడవంగా సచ్చిన మన జీవో అందుకే అంటే నానా ఆడు వెళ్ళలేని సాగు సావరాదు వర్తి వాడు లేని చేత చెయ్యరాదు సుఖి లేని కథ చెప్పరాదు మతి లేని మాట మాట్లాడరాదు గది లేని సంసారం చెయ్యరాదు సున్నము లేని వినవయ్యరాదు అంటారయ్యా రేపు మనం చచ్చిపోతే మనకు తలాపు కూర్చుండి ఏడ్చుటానికి ఒక్కగాని ఒక్క బిడ్డ లేకవాయే అందు గురించి నాదా ఇళ్ళ నువ్వు తెలియబెట్టినట్టయితే ఏ రాజ్యమన్న ఓట ఏ దేశమన్న ఓదనా కొడుకులు కావాలయ్యా ఓనాలా నాకు కొడుకులు కావాలనయ్యా ఓనాలా బిడ్డలు కావాలయ్యా ఓనాలా నాకు బిడ్డలు కావాలనయ్యా ఓనాలా బిడ్డలు కావాలయ్యా ఓనాలా నాకు బిడ్డలు కావాలనయ్యా ఓనాలా నువ్వు నాకు సేవలు పెట్ట మాట ఉంటున్నాదా నేను ఎక్కడికన్నా వెళ్ళిపోతా ఏ రాజ్యం ఉంది నేను వెళ్ళిపోతా కొడుకుల సంతల బలం బిడ్డల సంతల బలం తెచ్చుకున్నా కల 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 ఏడాడు కళ్ళు తెర పెడుతున్నదో అగో రాజ్యం రాజుకు జారుగుండె తెల్లవండి ఈ గుండెలు బెల్లవాడే నల్లగుండ వరకు నాలుగు భాగాలాయే అరే రే ఎన్నడి ఓరుకోని రోజు లోపల కొడుకుల బిడ్డల సంతల బలం కావాలి బాధపడబట్టనా అని నగరకిచ్చి బుదరకిచ్చి ఎరడే ప్రేమ రాసంగా కోరేస్తానా అని బాబరావ చిన్నదానా నా భార్య దొరికేది సరుకు కాదు బామ ఆర్థిక రూపాయలు తెచ్చేది కాదు దేవుడు మెచ్చాలి బలమోడి కట్టాలి మన దేవుడు వచ్చి వరం ఇయ్యాలి పుణ్యం పొచ్చేమో పురుషులు దొరుకుతారట దానం పొచ్చేమో పిల్లలు పుడతారట మనం ఏ దినం లోపల ఏ బామ వేసుకున్నామో బామ ఈ దినం లోపల కొడుకులు బిడ్డలు లేకపోయానా అని ఒకవేళ వద్దందున నా భార్య ఇప్పుడే మరణం అయిపోయేటట్టున్నది రాజ్యం లోపల ఎందరో ఆడలున్నారు ఎందరో మొగళ్ళు ఉన్నారు ఆడోళ్ళందరినేమో బిడ్డలు అనుకుందాం మొగళ్ళందరినేమో కొడుకులు అనుకుందాం రాజ్యానికి రానివ్వు నువ్వు రాజ్యానికి రాదు అంటే కన్న తండ్రి సొంటోడు ఈ ఇళ్ళనే కొడుకులు అనుకుందాం వీళ్ళనే బిడ్డలు అనుకుందాము వీళ్ళనే అల్లుని అనుకుందాం వీళ్ళనే కోడలు అనుకుందాం నా విని విన ప్రాణనాదా ఓ రాధ ప్రాణేశ్వర మనకు కొడుకులు లేరు బిడ్డలు
లేరు బిడ్డల సంతాన బలం కావాలనంటే రాజ్యానికి రాదు అంటే తండ్రి అసొంటోడు రాణి అంటే తల్లి అసొంటిది ఈ ఆడవాళ్ళందరినీ బిడ్డలను కొమ్మంటున్నావు నాదా మొగోళ్ళందరినీ కొడుకులను కొమ్మంటున్నావు అది అందుకే అంటారు నాదా తాలైన బుర్రైన తన సేను వండాలి ఎట్టైన గుట్టైన తన కడుపు వండాలి పరాయి పిల్లగళ్ళకు గాజులు పెట్టిత్త పైకాల సేట అంటారు అక్క పిల్లాదికి రాదు చెల్ల పిల్ల సేతికి రాదంటారు పరాయి సేను లోపల కుంచడు వండితే మనకేమత్తాయి నాదా ఇంస వండితే మనకేమత్తాయి అగో అట్లా కాకుండా గాని వీళ్ళనే బిడ్డలు అనుకోమంటున్నావు వీళ్ళనే కొడుకులు అనుకోమంటున్నావు వీళ్ళనే అల్లుళ్ళు అనుకోమంటున్నావు అందుకే అంటారు నాదా వీళ్ళనే అల్లుళ్ళు అనుకోమంటున్నావు వీళ్ళనే బిడ్డలు అనుకోమంటున్నావు వీళ్ళనే కోడళ్ళు అనుకోమంటున్నావు అందుకే అంటారు నాదా కోటి వరాలు పోసినా కోడల్ని బిడ్డ కాదు లక్ష వరాలు పోసినా గాని అల్లుడు కొడుకు కాదా అల్లుని గుణమును కుక్క గుణం ఒక్కటేనా అల్లునికేమో ముళ్ళ చూపెట్టద్దాడ కుక్కకు సర్ది చూపెట్టద్దాడ ఎందుకని అంటే మనం అన్నం తిన్నాక కుక్క మన దగ్గరికి వచ్చి బాగా చూసిందనుకో ఈ కుక్క పాడగాను బాగా చూస్తుంటే జిట్టి గిట్ట కలిగేది ఇక్కడ ముక్క బొక్క పారేస్తాం ముక్క తింటది బొక్క తింటే తెల్లారి గదే టైం కత్తది గల ముందు తినబడుతుంది మరి అల్లుడు వచ్చి నడుచుకోపోతే ఏం పేర్లు పెడతారా అని అల్లుడు చూడంగా బీరువతాలు ఈశ్వర్లకెళ్ళి 500 చేతులు పట్టుకొని ఆరే సీనిగా మీ మా వచ్చిండు మీ అటువంటి ఒక అల్లుడు వచ్చిండు సెంటర్ కాడికి పోయి కిలంత చికెన్ రాంగ కోటి బతకరం మన 500 చేతులు పెట్టి అల్లుడు వచ్చిందని బీపీడి బిర్యానీ చేసి అల్లుడు కూర్చుండ పెట్టి దయ్యానికి పెట్టినట్టు పెట్టినాం అనుకో నెల్లూరు కచ్చోడు 15 రోజులకి వస్తాడు 15 రోజుల కచ్చోడు 6 రోజులకి వస్తాడు 6 రోజుల కచ్చోడు 3 రోజులకి వస్తాడు సీనయ్య పొద్దు పొద్దుగా అత్తన్న ఏంది కొడుక అంటే అత్తమ్మని విదకును మా వారు పడతలేదు ఈ గట్టె పెళ్లి కాడ పంచు పెట్టమని ఇక్కడనే ఉంటా అంటాడు ముళ్ళని చూసింది కాబట్టి అల్లుడు నిలిచిపెట్టాడు వీళ్ళనే కోడలు అనుకోమంటాను అందుకే అంటారు కోటి వరాలు పోసినా కోడల్ని బిడ్డ కాదు కోడలు దానికి కోడుకున్నాం ఒక్కటే నాకు బిడ్డలు లేకపోతే కోడలు దాన్ని ఎంత మంచిగా నన్ను చూసుకో 10,000 పట్టు చీరదే 5,000 అద్దాల రైకదే ఒంటి నిన్న నగలు పెట్టు ఇటువంటి కథ కారణం కలవైన కన్నా పొయ్యమైన కన్నా కూర్చున్నారు అనుకో సుశీల ఎంత మంచిగా చూసుకుంటాది ఈ మా అత్తని చూసుకుంటాను అప్పుడే ముక్కిరుతుంది అదే కోన్ని మీరు చిత్రం ఇక్కడనే బుక్కుతుంది ఇక్కడనే ముక్కు రాకుతుంది కోడలు దాని గుణం కోడి గుణం ఒక్కటే అంటారు నాదా ఆడి బిడ్డకి పెట్టింది అత్తివానికి పెట్టింది 5 ఊళ్ళకు పేరు వెళ్ళుతుంది కన్న తల్లి రాధవ చచ్చిపోతే మనం కథ చెప్పడానికి వస్తే మనం రాగానే ఇస్తారేసి కడుపు మీద అన్నం పెట్టిండు వీళ్ళ ఇంటి కాడ తిన్నది రేపు వడకాపూర్ కాడ చేసుకుంటాం అదే మనకు ఒక బిడ్డ ఉన్నది అనుకో రాకిట్ల పండుకో దసరా పండుకో మన దగ్గరికి వస్తే మన దగ్గర ఏం లేకున్నా రైక ముక్క పెట్టి కాళ్ళు మొక్కిన కానీ సంబరపడతాం ఆ రైక ముక్క అవ్వగారింటి కాడ ఉట్టించుకొని అత్తగారి ఇంటికి పోతాం ఇటువంటి కథ కన్నో కలవైన కన్నో పొయ్యైన కన్నో కూర్చున్నారు అనుకో కవిత ఈ రైక మంచి కుదిరింది ఎక్కడ ఉట్టించినామంటే మొన్న రాకెట్ కట్టడానికి గట్టె పెళ్లి పోతే మా అవ్వగారు పెట్టిండు గల్ల మంచి సూపర్ మచ్చి పక్కలో అవ్వగారి ఇంటి కాడ పెట్టింది అత్తగారి ఇంటి కాడ చేసుకుంటా ఆడి బిడ్డకి పెట్టింది అత్తవానికి పెట్టింది 5 ఊళ్ళకు పేరెళ్ళుతుంది నాదా నేను వాడిదాయి పుట్టినాడు కట్టింది బట్ట కావాలి కాళ్ళ మీద పడ్డది మెల్ల కావాలి కన్నదాన్ని కావాలి పెంచిందాన్ని కావాలి కన్న బిడ్డతోని కన్న కొడుకుతోని అమ్మ అన్న పిలుపుకు నోసుకున్నదాన్ని కావాలి పిలువని పలుపులకించరు ఆయాసం లోపల ఆనందం లోపల పలికేది తలుపలకు అమ్మ అంటారు నాదా అమ్మ అన్న పిలుపు లోపలి ఎంతని కమ్మదనం ఉంటది మా ఆడోళ్ళకి అర్థమైతది కానీ మీ మొబైల్కి అర్థమైతది అగు అంతు గురించి మనం ఇద్దరం భార్య భర్తలు భగవంతుని పూజలు కడదాము నాదా అగో భగవంతుడు వచ్చి సంతానం ఇద్దరేమో బతుకుతాము అగో లేకపోతే ఎక్కడన్నా మరణం అయిపోదామా అని ఇద్దరు భార్య భర్తలు తడిపెడతానాలి వేసినారు తడివస్త్రాలు కట్టుకొని బండ్ల నిండా బంగారం పోసుకొని అగో అటువంటి ఒక్క పూయలు గట్ట మేము వెళ్ళిపోతామా అని బయలుదేరిందో
ఎన్ని దేవుళ్ళ పూజలు చేసినా ఏ దేవుడు వచ్చి సంతాన ప్రమోడి గట్టకబాయే మేము భార్య భర్తలము ప్రజలందరూ చూడంగా ఏన ఓల వచ్చి మీరు ఓల వెనకకు మర్రిపోదమా ఈ అద్దాన వాడి లోపల ఏ బండ కన్నా గుద్దుకొని చచ్చిపోతాం ఏ చెట్టు కన్నా ఉరేసుకుంటాం ఏ గంగలన్న దూకి చచ్చిపోతాం అని అగో మరి కొంత దూరం వస్తున్నారు భార్య భర్తలేమో వాళ్ళు రావంగా వాళ్ళు వచ్చేతో లోపల పాడుబడ్డ పరమేశ్వరుని ఆలయం ఒక్కడి వీలు ఉందాట పాడుబడ్డ గుళ్ళను పాడికి తెత్త వీడబడ్డ గుళ్ళని వేడి తెత్తనాని గుడి వేడికి ఏరవచ్చింది గుడి లోపల ఉన్న కౌసంత ఎత్తి పారు పోసి గుడికి సున్నాలు చాలేసి నిత్తమా పుల్లాపి నిలువు అద్దాలు పెట్టింది గుడి లోపల ఉన్న విల్లింగాని పూలతోని పూలాభిషేకాలు వేసింది పాలతోని పాలాభిషేకాలు వేసి నా తండ్రి లోకాల శంకర కళ్ళ కంట గౌరీ మనవర అనిల కంట అనిత్యానందుడ గంగానాలుండ గౌరీ శివుని ఆజ్ఞని శివైన ఉట్టబోదంటారు బండ కింది కప్పకు ఆధారకర్తము నా తండ్రి లోకాల శంకర నారు ఓసినోని నీరు పోయలేవా నీరు ఓసినోని నారు పోయలేవా అన్న ఉన్నళ్ళకు పిల్లల్ని ఇయ్యవు పిల్లలు ఉన్నళ్ళకు అన్నం ఇయ్యవు తండ్రి నా తల్లి పార్వతీదేవి ముగ్గురు అమ్మరగల్ల మూలకుని జగమిరెల లోకమాత భవాని భక్త చింతామణి భ్రవరాంబ శంభవి నువ్వు ఆడదాని ఉన్నావు నీ నాడదాన్ని ఉన్న నా బాధ నీకు తెలుస్తలేదా నా కష్టం నీకు తెలుస్తలేదా అగు నీకు పెద్ద కొడుకు వినాయకుడు ఉండంగా చిన్న కొడుకు కుమారస్వామి ఉండంగా భర్త తోరు పోరు పెట్టుకొని కాడి లోపల కర్ర ఓషవు అనగలేదా అగో నీకున్నట్టు కొడుకులు నాకుండద్దా నీకున్నట్టు బిడ్డలు నాకుండద్దా మీరిద్దరు భార్య భర్త వచ్చి సంతాన పరమిత్తనేమో బతుకుతా లేకపోతే లింగానికి సిరిచి గుద్దుకొని నా రక్తాన్ని చాతంటారు అత్త నా మీద వేసి నైవేద్యం అంట పెడతా కడుపుల పేగులు వేసి లింగానికి జంజరాలు అంట గడతానన్నది ఆ కళ్ళ తల్లి ఐదేళ్ళ ఆడిది పదేళ్ళ పప్పది పట్టుకొని కన్న తల్లి
మల్గనరా స్వామి ఓ బోల శంకరుడా అయ్యో గౌరీ పురుషుడరా అమ్మవారైన గాని శివశివుని పుణ్యకులను పూజలు చేస్తున్న రామరాముని రాముని పూజలు ఏనాడు చేస్తున్నదో జయ రామ రామ జయ రామ జయ రామ అంటే ఉన్నదా రామ యొక్క పూజలు శివత్వ అంటే ఉన్నదా శివుని యొక్క పూజలు తల్లి కూడా రోయత్రం కన్నీరు ఎండి కొండారా దేవా దంగవయ్య దేవా కన్న తల్లి చూసినదా కన్న తల్లి సీతాల దేవి చేసుకున్న భక్త దగ్గర సెలవు పెట్టి వనవని బాగానున్నాయి పరమేశ్వరుని గుళ్ళ బేటి కట్టి వాడు వంట గుణుడు పాడి తెచ్చింది వీడు వంట గుణుడు వీడి తెచ్చింది సున్నానకుల శుద్ధి పెట్టి గంధానకులను గడ తుప్పి తడిబెడి తాము వేసింది తడి బట్టల తోని గుళ్ళె కుడి పాదము పెట్టి ఓ తండ్రి లోకాల